สำหรับพี่น้องทางบ้านเนาะ ที่บ่เข้าใจว่าอุปกรณ์ของเฮาเนี่ยใช้งานจั่งใด ง่ายๆเลยพี่น้อง เพียงแต่พี่น้องมาในถั่วให้ครบตามจำนวนที่ทางราชนนท์ฟาร์มแนะนำ เฮาก็จะถอกในถั่วนี้ อย่าลืม อย่าลืม อย่าลืมฮองเด้อพี่น้อง เอาอันนี้ลงก่อน ต่อมาก็คือถอกในถั่วลงไปในถังปลูกเลยพี่น้อง จากนั้นเฮาก็เอาแผ่นนี้ปกในถั่วไว้เพื่อให้น้ำกระจายตัวดี สบายดี ยินดีต้อนรับเข้าสู่ราชานนท์ฟาร์ม เช่นเก่าเช่นเคยมาพบกับแม่ใหญ่เบส มื้อนี้ทางราชานนท์ฟาร์มของเฮาได้โอกาสดีจะได้จัดส่งอุปกรณ์ปลูกถั่วงอกแบบระบบน้ำบดอัตโนมัติ ไปที่หลัก 52 โพนโฮง แขวงเวียงจันทน์นั่นเองพี่น้อง ในโตชุดอุปกรณ์แม่นจะเป็นชุดที่สำหรับเริ่มต้นในการปลูกถั่วงอกเลยเด้อพี่น้องเด้อ จะได้ในถั่ว 5 กิโล อาหารเสริม แป้งกันเชื้อรา ไดน้ำ ไทม์เมอร์เนาะ และอุปกรณ์ตามที่พี่น้องเห็นนี่เลย ส่วนในโตอุปกรณ์เนาะ โตเป็นถังฮองน้ำ ทางเฮาจะแยกอุปกรณ์ไปให้เด้อ หน้าที่พี่น้องไปก็เพียงแต่หมุนตัวนี้ออก แล้วก็มาซบเข้ารูตัวนี้เท่านั้น และในโตถัง ทางเฮาก็เจาะรูเป็นที่เรียบร้อยแล้ว ซึ่งเป็นถังที่เหมาะสมในการปลูกถั่วงอก ในโตถังของเฮานี่จะปลูกถั่วงอกได้ถึง 2 โลครึ่งเด้อพี่น้องเด้อ จะได้ถั่วงอกอยู่ที่ 25 ถึง 27 กิโลนั่นเองพี่น้อง สำหรับมื้อนี้ทางฟาร์มของเฮาจะได้มาทดลองว่าอุปกรณ์ที่เฮาจัดส่งให้พี่น้องทางบ้านนั้นเฮ็ดเวียกเป็นจั่งใด เฉพาะไดน้ำแล้วก็ไทม์เมอร์ มาเบิ่งกันเลยพี่น้อง ง่ายๆเนาะ อันนี้คือปลั๊กไดน้ำเด้อพี่น้อง อันนี้คือไทม์เมอร์ พี่น้องก็เพียงแต่ไปเสียบไปกับไฟบ้าน พี่น้องหามุมที่มันเหมาะสมสำหรับพี่น้องเนาะ เฮาก็เสียบเข้าในนี้เลย เฮาก็จะเสียบปลั๊กไดใส่กับไทม์เมอร์ และตอนนี้แม่ใหญ่เบสจะทดลองไปอยู่ที่ตำแหน่งออนเด้อพี่น้องเด้อ พี่น้องเอาไปใช้งานจริง แม่นเอาไปใช้อยู่ในตำแหน่งออโต้พี่น้อง นี่ การเฮ็ดเวียกของไดน้ำและไทม์เมอร์แม่นเฮ็ดเวียกปกติเด้อพี่น้องเด้อ ส่วนตัวถังแม่นกระจายน้ำได้ดีพี่น้อง เฮ็ดให้การปลูกถั่วงอกของเฮานี่ค่ะง่ายขึ้น และก็เฮ็ดให้ถั่วงอกของเฮาเนี่ยเจริญเติบโตได้ดีพี่น้อง แผ่นนี้สำหรับโตที่เบรกน้ำเด้อพี่น้อง บ่ให้น้ำเนี่ยฟง สำหรับอุปกรณ์ชุดนี้แม่นเฮาจะเตรียมแพ็คและจะส่งไปด้วยมีชัยขนส่งสาขาแก้งแหดเด้อพี่น้องเด้อ หากพี่น้องทางบ้านสนใจเกี่ยวกับการปลูกถั่วงอก อยากสร้างอาชีพให้กับครอบครัว บ่มีความรู้ บ่เคยมีประสบการณ์ ขาดจุดใดแม่นปรึกษาราชานนท์ฟาร์มได้ ทางเฮายินดีเป็นพี่เลี้ยงให้พี่น้องจนเป็น สำหรับมื้อนี้การเฮ็ดเวียกของอุปกรณ์แม่นเฮ็ดเวียกปกติ ทางเฮาจะได้ขอตัวไปจัดส่งอุปกรณ์กันเด้อพี่น้อง พ้อกันใหม่คลิปหน้า สิ่งที่พี่น้องจะได้ด้านใน อันนี้ฮองก้นถังเด้อ ตัวเบรกน้ำใส่ปากถังแล้วก็ปิดถั่วไว้ ไดน้ำ อันนี้ท่อส่งน้ำ ฮางฮองถัง วาล์วปิดเปิดน้ำเด้อ อาหารเสริม ไทม์เมอร์ ในถั่ว 5 กิโล แป้งกันเชื้อรา เฮาก็จะใส่แนวเบรกไว้เด้อ บ่ให้มันเคลื่อน อันนี้เบรกไว้เด้อพี่น้อง จากนั้นเฮาก็จะปิดปากถัง นี่แบบนี้ไป อันนี้ซ้ำฮองถังปิดอีกบาดหนึ่ง ตามนี้เลยเด้อ